သာသနာပြုအလှူတရားတော်လို့သာသနာလို့ပြောလိုက်ရင်ဘုရားမြတ်စွာရဲ့အဆုံးအမဆိုတာကိုအလုံးသဘောပေါက်ကြတယ်နားလည်ကြတယ်ဘုရားမြတ်စွာရဲ့သာသနာဘယ်သာသနာကိုပြုစုစောင့်ရှောက်နေတာလေလို့ပြောရင်သာသနာ၃ရပ်ဆိုတာကိုသိရင်ပို့ပြီးတော့ကောင်းတိပိသားလေးဖြစ်မှာပါမြတ်စွာဘုရားရဲ့ပရိယတ္တိသာသနာပฏิပတ္တိသာသနာပฏิဝေဒသာသနာလို့ဒီအဆုံးမသာသနာတော်ကြီးကိုတည်တတ်စေခြင်းနဲ့ထွန်းကားစေခြင်းနဲ့ပြန့်နှံ့စေခြင်းနဲ့အဲ့ဒီတွေ့ကြောင်မလို့လှူတယ်ဆိုတဲ့ရည်ရချက်ပေါ့လူကြတန်းကြတဲ့အချိန်ခါမှာလူရှင်ပုဂ္ဂိုလ်ရဲ့ရကြက်ကလည်းပဲဘာအယုံပြုတ်တလေဆိုတာတိုက်တာပမာဏလေးနှမှုကกว่าသေးမျက်မှောက်ကံလကြီးပွားချမ်းသာတိုးတက်ဖို့ဘဝမှာအောင်မြင်ဆင်ပြေဖို့လူတန်းတာမျိုးလည်းမဟုတ်နောက်တန်းတရားမှာထက်တန်းကြကြမျက်နှာပန်းလှဖို့လူတန်းတာမျိုးလည်းမဟုတ်အခုသို့ရှင်တည်းရဲ့အလူကသာသနာအတွက်ရည်ရွယ်ပြီးတော့လှူတာလို့ပြောရမယ်။ဘာအတွက်လှူတာ။ကဲသာသနာအတွက်လှူတာဆိုတော့ဘုန်းကြီးတို့ပရိသတ်တွေနော်ပရိယတ္တိသာသနာပฏิပတ္တိသာသနာပฏิဝေဒသာသနာဆိုတာလေးကိုဘုန်းကြီးနည်းနည်းရှင်းပြကြပါမယ်။နော်အလုံးသိရှိအောင်မှတ်မိအောင်ပေါ့ဆိုကြည့်မြတ်စွာဘုရားဟောတရားပရိယတ္တိသာသနာမြတ်စွာဘုရားဟောတရားပရိယတ္တိသာသနာဘုရားရှင်ဟောကြားဆုံးမတော်မူတဲ့တရားဓမ္မအဆုံးမတို့သည်ပရိယတ္တိသာသနာဒီစာပေကျမ်းဂန်ဒီဆိုတာဘုရားရှင်ရဲ့အဆုံးမများပြီတတထင်ရှားရှိစဉ်ကဗုဒ္ဓမြတ်စွာနှုတ်တော်ကနေဟောကြားသွားတဲ့ဆုံးမတွေကိုစာအနေနဲ့ပေအနေနဲ့ကျမ်းဂန်အနေနဲ့မှတ်တမ်းပြုထားတယ်။ကျောင်းစာပေကျမ်းဂန်ပရိယတ္တိပေါ့။ဘုရားရှင်ရဲ့အဆုံးမသည်ပရိယတ္တိပဲ။အဲ့ဒီပရိယတ္တိကိုသင်ယူတယ်။သင်ကြားတယ်ပို့ချတယ်။တရားသံဃာများကုသသင်တိုက်တွေစာသင်ပေးတယ်ဘုန်းကြီးတို့ဗုဒ္ဓတက္ကသိုလ်တွေစာသင်ပေးကြ။ဘာသင်ပေးလဲဆိုလို့ရှိရင်ပရိယတ္တိအဓိကပေါ့။ညဇဗျာဆုံးမကိုသိသွားအောင်လို့သင်ပေးသူကသင်ပေးတယ်သင်ယူသူကသင်ယူတယ်။ဒါဥပသသနာလို့ခေါ်တော့ဆိုရင်ပရိယတ္တိသာသနာ။အခုတရားခေါ်တရားနာနေနဲ့ကြည့်ရင်လေဘုန်းကြီးတို့ကဘုရားဆုံးမတွေဟောပေးတယ်ရဏပရိသတ်ပေါင်းကဒီအဆုံးအမတွေကိုနာယူမှတ်သားတယ်။ဒါလည်းပဲပရိယတ္တိသာသနာပဲ။မြတ်စွာဘုရားခေါ်ကြားတော်မူတဲ့တရားဓမ္မကိုသင်ယူခြင်းပို့ချခြင်းကြမှတ်ခြင်းဆောင်းနာခြင်းသည်ပရိယတ္တိသာသနာ။နာယူခြင်းနားထောင်ခြင်းမှတ်သားခြင်းသည်လည်းပရိယတ္တိသာသနာ။ပရိယတ္တိသာသနာပြီးတဲ့အခါမှာပฏิပတ္တိသာသနာလို့ရှိသေးတယ်။အဲဒီနာယူမှတ်သားဆောင်ထားတဲ့တရားဓမ္မတွေကိုလိုက်နာကျင့်သုံးခြင်းသည်ပฏิပတ္တိသာသနာ။လိုက်နာရဲကျင့်သုံးတယ်ဆိုတာပฏิပတ္တိသင်ယူတာကပရိယတ္တိ။ဆိုတရားတော်များကျင့်ကြံပွားပฏิပတ္တိသာသနာတရားတော်များကျင့်ကြံပွားပฏิပတ္တိသာသနာနာယူမတ္တသင်ယူထားတဲ့တရားဓမ္မတွေကိုလိုက်နာကျင့်သုံးခြင်းပွားများအားထုတ်ခြင်းသည်ပฏิပတ္တိသ
ตีลาบัญชาเนี่ยไล่นาเจตุนามิวตียายตาดีกรรมฐานยองนี่มาปฏิกุจุจาอาทุนี่นามิวะปัตตานาโคปฏิปฏิตาตนาอันนี้ปฏิอดีเนี่ยปฏิปฏิกุชีคามิโรตินเลตินเจนเลเจเนตัวจามุลุไม่ยังพูนยังกุยาชีเจนดีปฏิเวดาตาตนา โซแม่พูดเดียจูมียาปฏิเวดาตาตนาแม่พูดเดียจูมียาปฏิเวดาตาตนาแม่ยังพูนยังในบ้านสุดเลยจูตียาดีกูยาชีตาดีปฏิเวดาตาตนาแม่ยังพูนยังในบ้านจูยาบุตรเอง จงที่อาเจตเตติยูจินจินจันจินปริยติปฏิปฏิเกินโอยาละแต่ประตูมันสูบอ่ะอารมณ์ด้วยไปยันต่างอะไรด้วยพิเศษเสียลีด้วยพิเศษลูกพ่อกูรีด้วยไปพิเศษเตียมเอ๋เจียเตียนเล่เตียนเจียนเล่เจียนเล่ข้าเจ้าเรามาลูจินยันจินเล่ไม่ยันพูนยันในบ้านสุรากุยาเลยแต่ตอนนั้นเราเย่ นี่ตาละตาละเราเย่ลงงานสิไอ้ตาตนาโก้เศร้าเศร้าเชียงกุญยิ่งกุญยิ่งเดี๋ยวสระลูดันเย่บอกปริยัติวันสองยันเดียเชียงมียาเชียงลีมียาบอกปริยัติลงงานเดียจีจันจูซาอาตุเดชิงคำว่าสวรรค์กิสระเต็งงานกิสระจังกิสระจะมาเยกิสระดี ผู้เป็นเจ้าเนี่ยมันเนี่ยเป็นเนี่ยสิฉันน่ะกูฉันน่ะจริงจังเต็มอยู่ในบทด้วยลูดันเนี่ยสุรเชษฐาปริยัติตาตนาโลกอภิเจมปริยัติตาตนาโลกอเชติดาเอาอภิเจมลูดันเจนี่พอยโนปริยัติกินลมยาอภิสุลูดันดูไม่ใช่ปริยัติสัตย์ในเดอุดันเด็กตัวเรศีนัยมา เป็นที่ไหนมาไม่ใช่ไหนพอยโนดีเงินเสียเนี่ยสัตย์ในไหนมากูได้เล็ดเต็งเงินกูได้เล็ดปูชาเกะกูเล็ดชีเลยพอยโนดได้ก็ตัวที่ต้องทานแต่ตั้งอาทิตย์เช้าเสียที่เนี่ยบอกน้องเนี่ยน้องเนี่ยเดี๋ยวสุรเชษฐ์เนี่ยเทมาพิบนี่สิในใจที่ตั้งอาทิตย์เช้าเสียที่เนี่ยบอกน้องเนี่ยน้องเนี่ยเดี๋ยวสุรเชษฐ์เนี่ยเทมาพิบ ซาซาญาญาเสียงพี่อังโลลูกอันนี้ละบาลงสุลุเชียนสวรรค์ลุเชียนแต่งานลุเชียนเจ้าลุเชียนเสดลุเชียนนี่ไม่รู้ละก็พอยโนกูได้เนาะถ้าทักบ้านในสุยไม่รู้ที่ทักบ้านผู้ใดที่เพียรยาตเลยสุลุเชียนลุเชียนนี่สิยาลูดามผู้ใดเนี่ยพี่ลายยาละไปปริยัติด้วยเลยเว้กูดูดามผู้มาป่าเลย เสียลีดีนี่ทายตระเรนต้องบุจังสาวลูกไปรอดูเลยถ้าเลเวดีปริยัติปฏิบัติทันสองเมื่อเสียลีมีอะไรกูที่ลูกอันนี้รักกูพี่สีไปรอดสองยี่เชมกูยี่เจ้ลูดันเจ้ปริยัติกูเลยอาเปรย์ปฏิบัติกูเลยอาเปรย์ถ้า ทุกเช่นเดียวเช่นในเนจิเมสโลเชียนกูได้เลเวเตียเมกูได้เลเจียแต่กูจะบอกเดินดูเจียนดูดูกูเลเวตั้งในธรรมยาพอยโนบริตายกูยี่เจียนสาวเช่นสุดาไม่รู้ละรู้ละพอยโนในงานในท้ายจีสัตย์ในเดียดดารีเป็นยาเป็นผีผีข้าไม่ ปัญญาติจารีได้เลยข้าไม่ปัญญาเยี่ยมแต่ยิ่งทำมาแต่ยิ่งจะเลยข้ามาเลยเว้ข้าไม่จริงจังเยี่ยมนี่เสียสามเสียสามสี่ได้อารมณ์ลุเชียนยังเหยียกกังหูเนี่ยพี่สี่ไปได้สัตย์เป็นไปได้ดูเสียธรรมะดีเสียธรรมะดีอยู่เลยตัวการธรรมะดีอะทักมันดูด้านหน้าได้
tin yu cha de tập chi tăng ngà tin lan chuyển đi của đấy, các đồng ya, thấp bản lùn đánh nhà đại. Tiếc gì đại gì mà tiếc chi nhà đấy, cầm thân tiếc gì quan nhà ở thủ cha, tiếc bia tu của đấy, lùn chuyển đi ya, thấp bản này đại. Tiếc chi này tu của đấy về, bữa thứ ăn thấp bản đó lấy số, lùn chuyển đi ya về, thấp bản nhà. Đi ní đi bông này, bông này ta đó na. Đi này ngà mà nhất đi này đạo. Đi này ngà đi thay ra chi, lu xin này bỏ má, mù đi thế. Lu nãy nó để xin lu xin, bông nó để tốt đẹp ảo, chi bua ảo. Ta đó na đâu, sao sao lu nhát. Bà lão bé xoan này bề bề lộ, bà lão bé lâu chuyện bề bề lộ, lu tu đan tu cúng nhị tu mới xin. Sao nhớ phụ, lười vàng à. Lui nó quay nó đi chú ra bây giờ sao xong nề đệ ta thân na ti đạm bia mua ăn thuốc nề đệ ta thân na tuệ lu đan nhị ba tuệ lu đà ta thân na tuệ lu đà lu ai ông biểu ba tuệ lu đà cái thế tu yếu vô cao này nó lu chi nề quay như sao bây giờ sao thế hòa cái cháu mà chị ta mà nếu như người đang lo ăn thì sẽ xoan lo tuyệt đối với đồ đồ, giờ ta bán lấy phiếu, nếu như lo lấy phiếu, bây giờ bên này say thủ với đồ lo đang nhận này, làm nhiều miếng chỉ xoan này, nếu bao miếng xoan, lo đang làm bây giờ ta bán lo đang làm bây giờ lo xin, đi ta đang lo ăn thì mà mấy mình mà tiền ngô, phải nói là thế mà xoan này này rồi mà đồ nấu được chi, mà xoan này này khám biểu trang lo xin, khai khai mà phiếu à, nó bây giờ bên lo sai thủ với đó lưu giá. Thưa bà bây phong cháu mà tăng ngã sẽ cháu sẽ tìa quán chế nó ạ. Bà yên tây bí đó khai khai mì xì. Nhiá cho bí làm ai khá cháu đó. Nên nê lì xin ra là ai. Tăng ngã nhiá cho nê đánh xong cả mẹ sổ lưu xin đó. Khai nhé mà bê lụ. Thì nê gà xa bí đó. Thảo quá rạ tu khá. Bởi tập viên lúc Cú tôi sẽ mẹ tuệ phô nhạc Bởi tập viên tôi khu xì xin lạc Tha hoa ra Tụ khắc Bà bởi tập viên này Tha hoa ra sở ra Âm nhiên đang sở để tế bệ Tụ khắc sở ra Chán nạ Âm nhiên đang vô tụ chán nạ vô lê sở lưu xin Sở dọa bởi yà đi bởi bà đi Tao ngôn thân sau nê đe tụ đi Âm nhiên đang Mà bê mà bán chán nạ vô vừa chắc cả, thế phải cả chỉ mới soi lên về bờ đi tới bên này, nếu xin này đang lưu này ra đấy, tuệ lưu phía đấy tuệ cho một lưu, lưu xin này lên về âm nhạc đó, cứ đồ cao một đi này, chán đã đủ khá, giả bộ, thảo ra đủ khá bờ đi tới bên lưu đi này xa bị rồi, bờ đi tới bên xin mang đi, xoan tình an trong xì, bị nhà gì lưu lưu ở trên, ngã cụ tuệ cụ phơi xa bị rồi, chú dài. ปฏิทินเป็นตะเป็นตะเป็นน้องเนี่ยปฏิทินบ้างตะตองชื่อมาဖြစ်มั้ยလို့တွေ့ချက်ပြီးတော့စီစဉ်နေပေါ့ဒီထဲမှာကိုဒီဆွမ်းလူရှင်ကုသိုလ်ရှင်တွေထာဝရဒုက္ခပฏิทินဆိုက်ထူတဲ့ကုသိုလ်ရှင်တွေပါကြမှာမြေတန်ချမ်းသာဒုက္ခရဖို့ဆိုတဲ့အခါ ဘုန်းကြီးတို့လည်းတောင်းဝန်ပို့ပန်းအောင်လူရှင်တွေလည်းပဲသိပြီးတော့တောင်းဝန်မကြီးအောင်ဒါကိုဒီပုံဒီနည်းနဲ့သွားကြမယ်ဆိုပြီးတော့ကိုချေနေရမျိုးမျိုးကိုတွေ့ချက်စဉ်းစားပြီးတော့ဖန်တီးကြစီစဉ်ကြတယ်အဲမပေါ့စီမိသားစုကဒီနေ့ကနေ၅သိန်းဘုန်းကြီးမွေးနေ့မှာလည်းဆုံးကပ်ဖို့ပေါ့လူကတဲ့တန်ခါတွေလည်းဖြည့်စီးဖို့ဆိုပြီးတော့စိုက်ထူလူတန်းလိုက်တော့ ลงบ่ยวันตาตวายเปียวละสิกูตันวอคွဲหวยไปแล้วอยู่ไล่เตะลูกคันอยู่บ่าเลยกูละตลอดทีนี้ด้วยเจ้ามาอมีรันอมีรันนี่ถ้าโตละเจ้ามาเตะบ่อมีรันอ่ะ 50 ปีรัน 50 ဒီဘုရားတက္ကသိုလ်မှာကြောင်းဤကြောင်းစားရှိလာတော့ဒီရှင်မြတ်တိတရင်သုံးမှုအတွက်လိုအပ်တဲ့ကတင်းစာကြည့်စပွဲကလထိုင်း
ส่งคนเสียแล้วรู้เลยไหมลูกไอ้ข้ามาที่มันบอกสิมีตาจูอะไรดิส่งคนเสียซะด้วยตีเนี่ยเนี่ยเสียรู้ไรดิที่เราดูด้านยังดีพอยโนตาธนาโกสาวเชียวเชียงอาบีเจงกุญยเจมพอยโนโลกันสาวยันนี่แหละโลกเดียร์เลยไปตาธนาจูมีอ๋อไปหรอสาวยันตา แต่มาดูด้านตาหน้ายิ่งตาหนีเนี่ยที่ปกุมาแล้วท่องงาเราก็พอยิ่งสั่นแล้วท่องชาวเรามาสั่นไปแล้วกองเทพพอพิจิตรยาสการนี่สั่นเลยบ่สั่นนั่นเหตุปวงเจียงโรงงานนี่พิจิตรแล้วสิ่งใดในลักษณะที่ยังการนี่เชี่ยที่คนนี้ปูมันยาสการจีมังเตียปีด้วย บิ๊กเรนล่ะจริงเดียร์ยาสกันพิจารณาแต่ละตลาดมาที่ยังการนี้เชื่อส่วนคนนี้ยาสกันบอกจริงเดียร์ว่าด้วยตรงนั้นพูดเลยเดียร์ยาสกันตรงนั้นลงตรงนั้นลงสุดยอดอย่างสามร้อยตีมันยาวที่เราไปที่นี่สุดเลยเชื่อยกินเนี่ยงาเสียเนี่ยต้องอย่างจะมาชี้ ยกินเที่ยงอาเซตงอาตงนั่นสุดหรอไปดับเลยได้ตัวจีบอ่ะแต่งอาเที่ยงอาเซเราชีเลยยกี้อาตงอาเราชีเราอยากว่าสันเนี่ยลูชีเนี่ยเอเดนเนี่ยสุดหรอแต่นี่ตันเนี่ยลุงหายอาซาลาบนี่ได้งูตงนั่นลงเช็ดเบี้ยวไปหรอฮาระลุงนั่นยากเลยไอ้การเส้นอาจีเลยที่กว่าด้วยตงนั่นมา ที่โลกจีนมองมันจะจีนชีพเลยสุดกู้จีนชีพแต่ตรงนั้นพออินเจ็บมากู้จีนชีพได้แต่เจ้าหน่วยมาที่เจ้าขาดไว้บ่เจ็บมาเลยที่ยาสังหุ่นเส้นนั่นจีนแล้วต่อชีพเทนที่จะในมาทำให้เส้นนั่นจีนแล้วเส้นนั่นจีนแล้วแต่เจ้าที่เจ้ามาตั้งยกี ยังยกีดูปกุยกีอารมณ์บ่มสุดเลยสิที่เราไปพิกเรนเนี่ยก็ท่องอาชีพที่ตาวันในพ่อหนุ่มในเนี่ยท่านสองเนี่ยละพ่อหนุ่มเลยได้แต่ตาวะแต่ตาวโน่ท่านวันปวดละตาวันจีละตาวันเป็นจีบ่ายเป็นไหมจูดาวิโรท่านสองเนี่ยละ ไทยไม่รู้พ่อหนุ่มพระเจ้าจะรู้สวรรค์ไหนเดลเล่รู้ไหนเดลเล่สุลุ่ยแต่พระก็กู้ตาวันนี้กูคุยวีไปหรอเมียวีไปหรอกูยีท่านสองไปจ้าเลยลุ่ยเชนีเกิดอะไรจีจูมาเปล่าล่ะเกิดลุ่ยเชนีทำไม่เชี่ยเนาะลุ่ยเชนีทำไม่เชี่ยพ่อหนุ่มสวรรค์กิจอะไรมาลุยเล่าจ้องเลยมาลุยเล่าดูปนัดเด็กตัวที่นี่สุลุ่ยเชี่ยเนาะลีดาจ้อง ตรงลงด้วยบ่ตรงลงด้วยสระนั่นลงอ่ะตั้งอัตยาสีตระเนตรงบ่นับปางกันนี่ลงมาตั้งอัตยานั่นลงสระตั้งอัตเนียด้วยเลยมาไอ้จันรุ่งโนซิมินารุ่งโนคอนเฟรนซ์รุ่งโนดีด้วยอารมณ์บางเลยลูกศิษย์ดีดีด้วยตรงลงอ่ะพี่ก็เลย เราไปอ่ะคำมาไม่รอดยินดีอะไรอ่ะตัวเชื่อไปรอดเยอะจ้ะเสียงพี่อ่ะตีมองน่าต้องน่าท้องเนาะเนื้อซุ่มกงจ้าเลยไม่รู้ตัวตัวไปนี่ได้จังสองต้องลงด้วยตีมองมาแล้วแกคู่เช้าลาเราสีด้วยนอกเช้าลาเราเช้าลาเราสุดลุ่ยตัวนี้เปียกจูจานี่นั่นเนี่ยขาที่เราเชื่อจ้าลุ่ยอารมณ์เปียกไปโน่อัดทุ่นนี่ ลูกเชนี่อะไรท่านไหนจะมีลูกนั้นจ้ะพี่ตัวมาเวลูกตาตนาด้วยสุลุ่ยเอามีมาเวลูกที่สิ่งไหนพ่อหนุ่ยยงกันจูซาไปหรอสาวยันนี่ยะลูกเชนี่อะไรจีรุเส้นอาจิตกูเตียงเทตูเดสุลุ่ยเชนปลุ่มมาท่านสาวนายเนตตาวท่านไหนบ่รวยล่ะพ่อหนุ่ยยี่มานายงาม ตาตนาชีเนียยันโดเรียก็คงด้วยเลลูกตาลีบ้ามาลุลุมยาวที่เราวาระปุระบาดามทุกขีดาพอยโนติยา
โอ้นี่เดียบยานี่เราลูกตุ้นตัวนั่นนี่ปูมีอะไรบ่ท่านนี่ไปตัวนี่อ่ะทำไมถึงเกิดนั้นเราตลาดสุลุ่ยเชี่ยเรามันเราเดือดมีชีไม่ไรลุ่ยเชี่ยเบี้ยวมันสุลุ่ยเชี่ยลูนี่เดียวลูกอีเบี้ยวมาแล้วเชี่ยเบี้ยวอ่ะมีอะไรลูนี่อะไรลูกจะช่วยกันได้ยังนี่นี่หรอลูนี่เราบ่ลูกตัวมีอะไรลูกนี่หรอลูกนี่หรอลูมาเว้ยเนาะลูมาเว้ย ลูกเราพี่นี่จะได้ลูกเชนี่เลยสีลามาไปลูกพ่อหนุ่มยงจีมันเป็นสิ่งที่ดีสุดคือสังเกตสัตว์ตัวอยู่ตัวนี้แต่ในมันก็ดีสบู่เชียนนาตีลาเชียนเจ้าปีต้องเสพปีเดียนั่นจะจังจังที่เขาดีกับการละตัวมูลเนี่ยมันจีนี่ติดจะท่องโยโลกุมาไปลูกพ่อหนุ่มยงจีที่มันตามมูลอ่ะ ยิ่งมาทำเพราะอินเลี้ยงมาทำดอกที่จะดอกมันตีปีต้องเสียปีเดียนั่นท่านส่วนจะทำแล้วดอกจะทำเจอดอกมันโกงละก็ไอ้ตัวเลวไปตามวันท่านสองปีด้วยแล้วก็มาดีจีสุดเนี่ยเป็นเราจูมีอะไรตามนั้นด้วยเป็นเราจีสุดสี่เลยลูกจีปริยัติปฏิปฏิกูอาบีกุญญีเนจินดีตามนั้นกูสาวสาวเชม ตาตนาคุสาวสาวจ้ะไอ้หนูตาตนาวันทันลูกยันตังอะไรเสียลีริวตาตนาวันทันลูกตั้มมัดเพราะอีโนยี่เป็นวันทันนะหมดการังมาดีอะไรตาตนาวงโอวันทันละไอ้กูไหนเนี่ยเนี่ยกูทันยะไอ้หนูอาศัยเป็นไหนเนี่ยที่อาขอบีไหนเนี่ยการังมาดีอะสัตย์เป็นแบบนี้ไหนมุดที่อาขอบีมันไหน ไอ้กามาสุดว่าสัตย์เป็นบิดูที่อาขอบิดูรู้กุญย์ทักบ้านอะไรวันท่านอะไรนั่นก็ที่อามาพิจารณาที่อามาพิจารณาดูรู้กูรู้ดันยินดีเลยเว้ยตัวเองตามองกูคุ้ยสิวีบิดอท่านสั่งไล่เชื่อมแต่ตอนนั้นวันท่านสุดาโน่นนั่นเป็นลงเสียดังอารมณ์มาเปล่าละแต่ยินแล้วยินเนี่ยวันท่านในใจแต่ตามไม่พบบ้าไม่พบ ก็เดียวเท่านั้นสุลุ่ยท่านไหนบุญรวยล่ะดูกองเดียวกองเนี่ยยานไหนเด้ตาตนามีมโหยาสามียาเชียงขอจ่าเด้สมาติยาธรรมดีกูเดียวเจียนปุชชาเจียนเจียนเจียนลีลาเจียนดีปริยัติตาตนาตียาโรมยาโกตัดตัวมาได้ไรนาเจียนต้องเนเจียนดีปฏิปฏิตาตนา ตาตนาเนี่ยก็จะอยู่กับพี่ปอลาเดมันยังพูดยังในบ้านดีปฏิเวดตาตนาตาตนาสุดาพยาเชียสมะตาตนาเป็นสมะพยาเชียสมะกูดีนี้ดีบ่นี้แล้วต้องด้วยเนี่ยพี่โน้ตเต็งเต็งลูกศิษย์ที่ไหนมุ่งมาเลยเต็งดูอะไรเต็งไปเนี่ยไหม เจนี่ยมาดีตามนั้นหรอเสร็จมาเปียดีนี่เลยลูดูเรียเลยพ่อหนุ่มเลยได้ลูนี่ยามาลูนี่เนี่ยก็เลยตั้งในตลาดกูรู้จะมาทำเป็นเดียบวยดีนายุ่งมาทำไปหรอลีลาเนี่ยไม่ติยูเนี่ยไม่เดียยี่ตาก็มาทำเจ้าเนี่ยมาจริงจังอาทุบไปหรอเจนี่ยมาแล้วอุ้นนั่นเป็นลงเสียดกันเลยอาลงโต ตัวเรียกยี่ว่าเจ้ากะมันยังพูดเนี่ยในบ้านมันยังพูดเนี่ยในบ้านก็ยันในโบเดี๋ยวบ้านเจียนจามาอาทุปวามยาบ้าก็คนใดเนี่ยเต็งคนใดเล็กเจียนคนใดเล็กอาทุนอกจากนี้ก็ไปยินดูกับธรรมะเดียกคนใดเล็กรู้คนใดเล็กนาคนใดเล็กเจียมรู้ละก็พัดด้วยเดินสุลุ่ยมานานเลยเนาะตาตนาด้วย ฐานะด้วยปีหลูเจมฐานะกังหูเนี่ยฐานะกูสาวเชี่ยมฐานะสุดาปีหลูเจมฐานะด้วยยิ่งมันไม่รอดปีหลูไรฐานะบารมีกูหลงดอดีพิจิเนคาปลุกสิทธาเลลุปลุกมีนหลงตัวเลลุปอยิ่งก็ยุ่งใส่ไปรอดตรีท้าจีเสียตัวกังหลงเรียดีฐานะกังหูเดียบอยู่จ่าเลยจริงหามา ก็แต่ยังไม่ตีเมียจริงโอ้
ayong piuti. Go tayya mati mejin sura lutamawa lukhana lupawa. Aku yani de khanda yani de bawa. Ayina berita miela ma mieula. Ma mieu. Osa bisi de chila yana le di shi ni de bisi osa de di mie de dabola ma mie de dabola. ตัวเราก็เนี่ยดาวอายุปุ๊ดมันมีเจนตัวเดียวไหมองค์สามพิสิทธิ์เลยมันมีเดตัวบ้าอัตตะก็เลยมันดีมีเดตัวบ้าก็คือลุนนัยเดสุดาบอยนอบริตัยอัตตะเชียงไก่เลี้ยโมลุ่ยอะไรอัตตะก็มันมีอุสุดาอยู่เดียดาบอยนอดีอัตตะสงสารลุ่ยเชียงลุนนัยวะ องค์สากาเลมันมีผู้สุดาคู่ชีดงลัวดาบ่องค์สามพิสิทธิ์สุดาลูกจีนัยลัวดาล่ะชิมาลัวชิมาลัวดาไม่ชิดอะไรชิมาลูกจีนัยดาสุลุชิไหนล่ะเกิดจะช่วยจะลองงานลูกเองก้าวหน้าบ่งานลูกเองก้าวหน้าลูกเยอะจ้ะองค์สามพิสิทธิ์ส่งช่วงตัวมาส่งช่วงตัดเด็ดตัวบ่ มาส่งเสียงกันก็เลยได้สิ่งนี้สิ่งกันละมาลู่เรื่องกันนั้นลู่สิ่งนั้นทำอยู่ดีนอกจากว่าตัวเราเนี่ยดีเช่นกูมีเรื่องกูอยู่ใส่กูเป็นสัญญาสิ่งนั้นแต่ก็เลยมันมีองค์สากาเลยมันมีเจ้ามาแล้วจะรอขนาดนั้นที่มีนี่ได้จริงขามาฐานะก้าวมุกูพี่อังพี่เมย์มีนี่ใครมา อยู่อะไรกูดูแต่ก็เลยกูไปเบียวเบียวบอกพ่อยนอบริตาดีกูได้เชียนนี่เลยเบียวมาเอากูเจนอ่ะตีจับบ่แต่ไม่เชียงละอุตส่าห์พิสิยาเลยไปตีจับบ่กูเป็นสายมุดีไม่ใช่เนื้อละทำไมแต่ก็เลยมันมีอุตส่าห์เลยมันมีมันมีเจนรัวมาละมีนี่ใครรัวมา เฮ้ตัวเราเนี่ยนั่นเราเนี่ยมีนี่ดูมาลู่ไรไหมสีเส้นฉันน่ะอุตส่าห์ดูเยอะตัวดียันดูมีงาบานเนี่ยเสียสันนี่เลยอุตส่าห์พิสิทธิ์ดียี่เจ้าเล็บยันไหนเนี่ยมีเจ้าเล็บยันไหนเนี่ยมีเจ้าเล็บยันไหนเนี่ยมวยกันตาสุดมีสุดเลยพยองดีโลเล่กงด้านไหนเนี่ยเจ้าอันยูยูเจ้า เปลี่ยนส่งเสียงด้านไหนเนี่ยสุดเลยอุตส่าห์พิสิทธิ์เลยเลดเดชิสิงกาลาไปเซิงเดกาลามาปีกันลูดามีปีกันลูดามีก็ปีกันลูดามไล่เชนดีกงนวลอะไรยาไล่ตาที่ไหนท่าเลยไปพอยนอบริตาอีกที่ไหนท่าเลยเดี๋ยวอุตส่าห์พิสิทธิ์ลงสู้กูไปมากูใช่มาก กูเที่ยงชั่วท่านไหนมาเปล่าต้องสุดตะบัวตะบัวลู่ไล่เดือดสุดาดีตะบัวต้องโบราณตะตันเดียลงด้วยก็ตะตันเดียลงด้วยไปกูด้วยเลยยาไล่เดือดลู่ดันไล่เจียนยาวตาตนาด้วยเลยไปจูมยาด้วยกูเจ้าหน้าที่เจ้าลู่ยาลู่ส่วนหน้าที่ส่วนลู่ยาลู่ เต็งันลู่ดูเลยเต็งันลู่จ้าลู่พอยนัวนับปริยัติตาตนาตัวเลยเวสาวยันไหนเนี่ยปฏิบัติตาตนาตัวเลยสาวยันไหนเนี่ยกูกูไหนเนี่ยเต็งไหนเนี่ยกูไหนเนี่ยเจี๋ยไหนเนี่ยตัวตัวบ้าเลยเขาไหนเนี่ยที่ยาเลยยาบีไหนเต็งดูดีเลยชี้จ้าเลยจีนดูดีเลยชี้จ้าเลยวะน้าอุ้นน้าเพ่จูมันยาวละตัวตัวเขาเนี่ยน่าลงตัวเนาะที่อุตส่าห์ดีพิสิโกที่เอาเท ไปใส่ไปดอกกูไปชกไก่นะกูไปชกไก่น้ำไม่สวยจูมยาเกิดจะชกชีเลยมียาวมียาไปใส่ยาลู่เลยลู่เดสุดาฉันน่ะลู่ลู่เดสุดาเท่ากูลู่จินซี่ชีลู่ลู่ดาลู่เบียวเนาะแต่ดาบลู่จินซี่กับบ้าแต่ดาที่อันนี้ตัวก็ พอเราไปเป็นสายมูมีมีมาดูบีบุแต่ละเดียอาการตัวแต่ละอาจิตตัวก็เป็นสายมูไม่ใช่หนามะไม่ใช่พี่อังกูจูซานชาจังไม่รอดดูเลยที่ก็
ลูกพี่เมียผู้ต้องอาตระหนี้ยาบาดยาแค่กูลูกเชนีบ้านเนี่ยลูระตระหนี้ยาเนี่ยลูระเนาะเนี่ยช่วยพี่อันนี้บอกอ๋อตัวลูกมาบอกลูกไหนนาบอกฉันนาเราพี่ส่งนาโอ้สูบหรอกฉันนาลูกลูเรพี่ส่งลูกลูเรลูกมาจากเลยมา เป็นเราเวชันตาเวชันตาเป็นเราเวปีสองปีสองแต่ถ้าไม่ใช่มันรู้เยอะยาซาบียาโกจิโนเรติยาโดโกจิโนเรตังกาโกจิโนเรตาตนาโดโกจิโนเรตาตนาอุเลจิโนตัลลุโกตาตนาโรตีดันยาตีดันยาวทงายาทงายาวจีบวายาจีบวายาวยุ่ยเชยไปหรอกสนิทจะจัดลูดันจัด ลูกเจ้าลูกเลยดำหูตอนนั้นจูมียาหมาหมูจูมียาเมลูยงจีลูกูลูกจัดปัตยานเนรุตราตยาแกไอ้ฐานะกุโดดีอุษาปิสีโดเยอันนี้ดาราลูกพิจารณาไม่ได้อุษาปิสีเยอันนี้ดาราดีฐานะกุโดปิสีอุษาดีบัลลังก์เบียมียา อุษาพิสีเดียอันนี้ดารากูทุกมายูนายมอันนี้กูมายาลาพิสีอุษาสระอามาบ้านเนี่ยดูเลยสุอาการเนี่ยดูเลยลูกพี่ว่าอุษาบารุอันนี้กะดานากูโดสุอุษาอาการอันนี้มาดานามยากูโด อุษาอากาอันเนมมาดานามยากุโดอุษาพิสิทธิการเนตุเรเนตาราดีดานากุโดพยัญชนะเทนามยินาเดอุมามยาเนสุมาเบลอกเขาเดียริบอันเลียนเดบยองบยองเจ้าลองนี้เด มีดาวเราเนี่ยเองเนี่ยไปยินดับเลยตัดเลยเอ้ยมีดาวยาเลยอยากเทมีดาวยาเลยมีดาวยาเลยสุดละมีมูจาดาไปตุยมูจาดาเอ้ยเนี่ยสองมีดาวมีสุลุชิเอ้ยเนี่ยอันนี้สีดาวก็ทอยู่ดาละต้องมาจาดาอีทอยู่ดานี่สีดาวก็ทอยู่แต่มูสีดาวก็อยู่อยู่เลยปะ แล้วก็ไอ้เนี่ยมาไปหาไปพิสิยาพูดแต่เนี่ยบอกไปหาเราอยู่ไม่บอกไปหาเราติดตามมุมชีวิตเราทำไม่บอกตัวเนาะเส้นทางไปเราอันเลี้ยนเดียวมีองต้องลองในเดไอ้เนี่ยพูดแต่เนี่ยตามมุมชีวิตพิสิยาทุกอยู่ตัวเบ็ดเลี้ยนเดียวมีองมีต้องลองในเดดีขนาดขนาดอยู่พอยโนะยังจิโรชิลูได้ลูได้ลูจิมุ ราคามีดเจ้าลองในจักรดูเจนในจักรกันในใดในใดชาในจักรในใดในใดสู้ในจักรไม่รู้เจนโลลานรู้เจนโลมาไปเจนโลลาไปเจนโลราคาเนาะไปใส่มือเดียชี้เจนเนี่ยจีว่าเจนเนี่ยชนะเจนเนี่ยที่ใส่ชนะเนี่ยชาพุ่ยสู้เจ้าเนี่ยราคามีดเราในจักร อะไรมีเราในเด็กขณะไอเนี้ยรากามีเด็กเจ้าเราในเด็กขณะไอเนี้ยฐานะอันนี้ก็อยู่ไรเดียไปอยู่ไรฐานะกูอยู่ไรเดียลูกเจนเนี่ยสุดเด็ดตัวตัวเล็กเจ้าลูกเสียงโลบะบ่ตัวเจ้าน่ะโลบะมันเก่งโลบะส่วนใหญ่พอยนอบริตาก็ ตีตัวไปลบไปตีกุดูละอากุดูคือในไรในใจชาในพวกในโลกในกายในใจเชิงกันมันรู้จริงสิเดียมีลบไปเดียล้วนหารักก็มีเดียล้วนเนี่ยอะไรรักก็มีล้วนเนี่ยขนาดเดียนี่อันนี้ยันทุ่งไรด่าพายุไรด่านะชาวพุทธเป็นสัญญาชีลาเดียพิสิอุสาเดียกันนี่ฐานะกูอันนี้ทุ่งอยู่เลยที่ขนาดยา ราคามีเหล่านี้เลยสุดามีเหล่านี้เลยไอ้โลบะแต่ยืดเนี่ยแต่มีเนี่ยหลังจากนี้เลยขนาดอีพี่สีดำเองขนาดอี
ปัจจัยตัวแม่ขณะได้กูปัญญาเนี่ยแท้อันนี้ไปรอพอยน่ะพัทธุอยู่ไรต่อฐานะกูอยู่ไรเดฐานะลู่ไรเดอะอันนี้ทุกไรฐานลู่ไรเดาบาลู่ฐานก็มาลู่ไว้เนี่ยมีแต่ละช่วงนะมาลู่ไว้สุขกายได้ไปรอใช้ยุ่งในชาในเรื่องสุลุ่ยสินราคะโลภะมีลมขันในยาละสุลุ่ยสินช่วง ก็ดูยาเด็ดเทปไปเด็ดเทสีเด็ดเทอะตาตนาด้วยจูมยาอ๋อตาตนาตีด้วยอ๋อแต่ในนั้นมีทั้งวันลู่ดันไม่ลู่อายุปีกาฐานะก้ามุกบุญไรตาดีอันนี้เท่าอยู่ไรด้าที่ขณะยาเด็ดเชิดดีบัวยาเด็ดจีมาที่อันนี้ตาลามโยกุพอยโนอยู่ในดูกะอเมียยาเด็ด ลูกนายเนี่ยตัวอเมียยะมาอยู่นายเนี่ยตัวมาลูกนายเนี่ยตัวก็ช่วงนั้นเลยไหมช่วงนั้นเลยสุดาที่ขณะที่อุตส่าห์ดีพอยนบเลยได้ที่พ่อมาไปบาลูกมาท่าแกยังก็น่าบาดีเลยก็มันดราม่าเช่นที่อุตส่าห์พิสิทธิ์เลยก็น่ามาบ่าวไปใช้มือเลยก็น่ามาบ่าวที่ขณะเลยก็น่ามาบ่าวที่พ่อ ทีมยาดาลุจังเกมเมเทียตัดตันเดียลงกุนเอาบามากุเท่าอยู่ไหนเอ็มยาเกลือกุ้งพอยโนบริตาเดกุอยู่ไรดาปอเลยเลยรีบไปอยู่ไรไหนฐานะกุดูปากุดูสวนเต็งงานจังสีลุตาดนาด้วยลุอาเจลีมิวสวนเย่เต็งงานเย่จังเย่สีไม่ใช่ไม่ใช่ตรงเนี้ย รู้อันพอยมาดอกก็ปัญญายิ่งด้วยบ้าเท่มาพี่เมย์รู้ที่คู่บ้านทับบ้านไหนปัญญายิ่งสุดาสัตย์ในนี้ได้ต่างอะไรแต่ก็ตัวปัญญาติจานในเด็ดต่างอะไรกูตั้งในตรงนี้ติจานยิ่งได้เลยเว้ทับบ้านเมย์สาวสาวตั้งในตรงนี้กูยิ่งเมย์สุดาปัญญายิ่งบ้าบ้าด้วยพี่สิลีบ้านในบล็อกมันจะบ้าพี่ด้วยกูก็กูดูเลยท่าละส่วน แต่งานจองสีปัญญาเย่ดีด้วยป่ะปัญญาเย่เลยรู้อะไรรู้พอยโน่มีเนี่ยบ่พอยโน่ดีแต่งานจะปีป่ะเพื่อได้อยู่ละจ้ะสัตว์ตัวเนี่ยเชิงขาดว่ามันจะมาแค่จันทร์เป็นมันเนี่ยเชิงบ่ตัวผู้เล่นมันเลยอุณหภูมิเล่นเลยตัวจุ๊ดใจยงกันไม่รอเนาะปีป่ะมาปัญญาเต็งเฮีย ที่เรื่องอามาอเมริกาเอเนียมาพิจิตรบ่เนาะเชิงพิพิธภัณฑ์เองเอ้ยเนี่ยพอยมาเสกุชิเด็กฮะส่วนไหนเนี่ยเชิงจารุชิที่ไหนงามากูเนี่ยกูไหนงามาเว้แล้วกูยี่ดอเลยเด็กยี่ดีปัญญาเต็มไปไหนอ่ะปัญญาใหญ่อยู่ไหนอ่ะจูซามัยลูส่งพิจารณาที่พุทธะเด็กตัวทำพิจิตรอยู่เจ้าก็ อยู่เจ็บเลยเล่นเด็กกูต้องอยู่ไหนบ่อีน้องไปพ่อหนูไอเนี้ยตีเรื่องงานตอนนั้นพ่อพี่สิยาเด็กต่างกันมีฮาลาเด็กขาจ๋าพ่อหนูดีตุนี่เด็กตุนี่เปลี่ยนสูเปลี่ยนโซ่เกิดดูเช่นนี้เต็มไปเลยหรอลูกถามมาสูบหรอไม่ใช่มาวันตาพ่อหนูพ่อหนูไอเนี้ย ปีจีปีเกเรกุโรมีอาสุบกุสโลชิตยาจอสุมิจัดยันใดยันใดเลยด้วยจันสงญาสุนิจารอเกิดดูแต่ท่าเรียบปัญญาดีเนี่ยปัญญาไม่รอเพียงผิวเมตเต็มไปเมลุไอ้สิกุเนี่ยพอยโนปุระเด็กกูทำบิดเนาะปองเต็นดีแต่เงี้ยจีนี่จะบิดดีกว่าไว้ไม่รอกุเลชิเต็มไปเนี่ยละบ้าสิจอเลยสังอาบาจอเลยนายนายา ปัตยาสัยสัยปัตยาดีเต็มไปจ้ะกติปุโกมาเป็นมาบ่ยังคนสัญญามาพออินทานากวนนี่ในท่าสัญญามาดิปลุมาแล้วลูกปุโกรีบัดเต็มจ้ะกูปีนั้นยาวเดลูกปุโกรีเสียลีรีบัดเต็มจ้ะเจ้ามาดอกตั้งอาทิตย์นั้นตั้งวันอยู่ในเมทเนลูกอาจารย์พออย่างเจ้าไอ้เจ้าสันนี่เนี่ยตั้งอาจีเวเจ้ามา ซีซันบียังมาเด็ดเด็ดเสียลีรีลูกปุโกรีอ่ะนี่เจ้ามา
นี่แหละตนายเราเราเต็งงานในเราปีบ่ที่พี่เนี่ยมีอะไรกูยังงงสัญญามาสุนี่อาจจะเล่าชีเดจ้ามาเดียจะเล่าชีเราต้องเล่นเหตุด้วยบ่เราได้แต่มีอะไรมาดิโลยีว่าเจ้าก็ยังหันดอดีนั่งอดอดีก็มีนิสัยเด่นเลยเว้ยเต็งจ้าไปดอกลีลาไปดอกที่ปัญญาดียาตัวไม่สูรุษีเด็กตัวปัญญายี เดโมเดนี่เดเน่นั่นแหละจะบอกเป่าตัวไม่สูรุษีตาตาด้วยปูจูมีอาหมาไปบ่ทุกประเทศนั่นแหละปูไปแล้วมีเจเจเน่เศร้าเศร้าในมาไปบ่ที่เยอะเจเน่พออินโดนีเราพิจารณาแต่วันนี้จีเป็นนกเป็นมันใครจะน่าเสกุบาลกูที่อาโคที่อาพยานเนี่ยนี่ไรลูกศิษย์แต่ตาตาลูกนี่ตาที่อาพยานเมื่อที่อาเป็นเนี่ยนี่อะไรตัวโคเม ว่าปุระเด็กตัวบาชีลาโรไอ้เท่ากูเนี่ยซาตงซาปุโรโลวะปุบิดาซีเซียเดปุบิดาพันดีเดปุบิดาจูซายงกันละก็คุณลูกศิษย์นี่ด้วยได้ข้าจารอท่านเนี่ยอาชีเดปแต่การเรียนได้ลูกอัลลาห์ได้ข้าจารเอ้ยปุบิดาเลยมาเกณฑ์ไหนมาละปุบิดาเลยมาคุณไหนมาละสุดหรอกว่ากูสิเป็นมานาอยู่เลยพี่ทำไมตาตนาโดยเย จีซูพ่อหนูเลยพวกนั้นมีสัตว์ตาตนาเยอะยิ่งอวตารคู่ลงไปหรอกนี่จ้ะกูยังว่ายังว่ากูเสียดอกบ่ในบางตรงนี้เสียกูต้องการมือดีไม่พี่อยู่ไปหรอกยัดที่ไหนนาดีตาตนาดอกเยอะจีซูพี่สมารีลงที่ตาลาชีเลยพี่สมารีลูกขันอยู่ไปหรอกเจียนเจียนเด็ดด้วยเจ้าสิเอจามุยาเลยถ้าเราเดียดมาดีที่มีเนี่ย ดีเจสุดีก็พยายามไม่รอดสามเอลูตาตนาด้วยยิ้มมาไม่รอดพอยโนโลกัญญาเนาะไอ้ดอกดีตาตนากูกูนี่ชอบบ้านเศร้าเศร้าเด็กลูดีตาตนาพิวลูบ่ป้าลูดองตามันลูละตาตนาพิวลูนะนี่ต้องช่วยตาตนาพิวตาตนาพิวลูพิวพิวไปรอดโลกัญญาดีชีด แต่เลือดจะชอบพี่นี่ได้เลยมีอ่ะอุสานดูดีเลยรวยนี่น่าไล่เดียเลยรวยนี่ได้คุณพ่อหนูอ่ะเจ๊เดมันมาตาตนาสุดาโกเล่ไปตีเดยงเล่ยงจีเดตาตนาเอี้ยขวาเดจิสุดียากุเล่น่าเล่คุณพ่อหนูมีสัตว์ตาตนาตาไม่ชีบูไม่ตีบูสโลชีตอนที่เจ้ามาพยายามส่งมาตา ไม่ยาวสุดเลยใช่จันนันยันไซน์ได้ยศจันจุดได้พงล้านนี่มาแต่ก็ว่าลงได้ดันได้จีจันนันยายศจันเนาะพยายามส่งมาไม่ยาดูดีอ่ะปูไปรอจันนันเนี่ยยันไซน์ยศจันจุดแต่ก็ทำพยายามส่งพยายามส่งมายาดูอ่ะตีมวยเดยินจีเดนุ่นยันก็อะไร ตอนนั้นยังจีรูปยังสมมาดีจ้าจ้าไหนหน้าเจ้าต้องดูอ่ะเพราะมันเป็นเจ้าหน้าไม่ยังใช่ไม่ยังเสพนั่นลงเสียงว่าอีจันมุกอันนี้ส่งพ่อหนูไปได้ไม่ยาวละก็อะไรจีรูปเนี่ยต้องกุฏิยานนานี่ได้จริงอ่ะตามันชินได้สารุสิ่งใช่ไหมจีเลนเตียอาทุนี่ได้จริงค่ะมาตามันชินได้ทักสิกะผู้พิโรอีจันจังกันพยายามตัวอะไรหนามา เราสิ่งที่พูดได้ยกว่าสิ่งที่พูดไม่ได้หนามาพูดได้สิ่งที่มาอีจันวายมากว่าอุล่ะบางจีสุเลยสุตานาเย่จีสุบ่จีสุเดียดีสุได้ไงดีจีสุเดียกูเปลี่ยนตุกเปลี่ยนตัวอาเปียตานาอุเปลี่ยนไม่รอจีสุพิวดีตานาโกจีสุพิวเนจินดีตานาพิวเจมานายานายาส่วนยาส่วนยากันดีตานาพิวเด ก็ว่าลู่ไหนเนี่ยสูรุษีลู่ได้เบิกกับอุสานไหนเนี่ยส่วนอุสานได้เบิกกับข้อไหนเนี่ยส่วนข้อได้เบิกกับตีไหนเนี่ยส่วนตีได้เบิกกับนายาตาวันนี้ก็อยู่กับตาตนาโกพิวเนจ่าเดียดีโบโกเรดีตาตนาพิวดูเร่ปาลูกจ่าละตาตนาพิวจ่าละตาตนาอีพ่อหนุ่มเลยตายสิเนดาเก่าเนี่ยพยายามสมารีมาเจ้าเปียดะเก่าเนี่ยลู่ ขันสันติเมียนนั่นแหละตัวใดอ่ะตาตนาโก้เศร้าเฉาดิ
ตัณหาเจสุติมะตัณหาก็สอดชอบปริยัติตัณหาสราก็เลยน่าเลยเดปฏิปฏิตัณหาสราก็เลยน่าเลยเดเดินเลยเดินเจริญเลยเจริญโลกแม่ยังผู้ยังนี้ยาลาเรสุลุเชียนปูบิรากุตัณหาโกโยเตจิโยลิซาลาเลยเมแม่ยังผู้ยังไม่ยาดีเห็นดาวมาตัณหาเย่เจสุตัณหาเย่ยิ่งอวตารอีจังมุกุ ติดดูเลยก็โบราณมีสวดตาดนาจีตีนเอาโดนนายตาวงโกทำไม่รู้ปีกันลูดันยาเรฐานะก้ามุโกผิวจาเรฐานะก้ามุผิวเจนดีกูตัวเล่จูมียาดูอเมียตัวเล่เบจูมียาวละเบจูมียาเรจูมียาเรก็กูดูไล่ดอกกูมันกูดูผิดกูลูกขันอยู่ตัวดูอะไรเบตุมากูเสกนับบ้า ฉันน่ะด้วยแต่การที่เจ้าลูกศิษย์สาธิยาไม่พิจารณาดูน้องสาธิยาลูกอันนี้ดูก็ชี้ได้เท่าตลอดจะสุดจะเพ่ปีไหนมวยไหนจุ้ยไหนเดี๋ยวลูกศิษย์ดูอายาไปยาซาตาตัวนั้นวันตาตัวนั้นมีลูกศิษย์กูเลยเบ้เสียฉันน่ะเลยตัวเลยเบ้ตัวลูกอันนี้เดี๋ยวลูกอันเจ็ดปีส่งตัวดอกตัวเลยเบ้ฉันน่ะเอาละ ก็ท่านนั้นดีตัวโยกกูบ้าอภิญญาฉันน่าจะบาลีเป็นลูลูลูไล่ดูเสียฉันน่ากูฉันน่าจริงกูอยากดูลูกันปกุริมาเลยปีทรงเจ้าว่าฉันน่าจริงกูอยากดีเอ้าเราจะท่านน่ากังมุติเสียไม่ติดจริงกูกินไว้สิเลยเสียในใจเลยเสียในใจเลยสุดาป้าเจ้าดงท่านน่าชิลูลาไม่ชิลูท่านน่าไม่ชิ่ง เสียเลยยาวยาวยาบัวดีมาพ่อยนุอากูยาเท่าดียาเนี่ยเลยเบทานาอ่ะมีแต่เห็บอยู่เลยยาบัวดาวพยองนาบีเตยสงเกลมีสุดเลยเชิงกูพับบาดวาลกูรู้ท่านนั่นเลยท่านนั่นกูดูที่กังมุดาบาดวาเมสุยมอากูอาทับยูซียาพับบาดวาล่ะท่านนั่นจูเนตุเรลุกูมาปีเลย ที่อาตมาพูดสิที่อาตมาเรียนมาท่านน่ะอุ้มมาพี่พี่อาเขาเลยเข้ามาท่านน่ะจูรู้ไปเมียมันเมียเนี่ยตัวนั้นตัวเองจูรันลีกายไม่รอดตัวเลยไอ้จูรันลีดีตัวอื่นตัวอังกูยาเท่าดียามีคุยยาไปพอยนู่นเลยดีตอนนี้นั้นตัวเด็กขาจะรอแล้วกูจงกูมาจูเนี่ยจูรับบาบาตัว ฐานะปานวาดมันมีมาสั้นตัวนี่เด็ดตันเดียมาที่ฐานะจูเลกายไม่รอดตัวใหญ่มาแต่ตาอุล่ะแต่ตาเด็ดฐานะกามุติตุยกาวเนลตุบารีฐานะตุยกาวเมลพอรู้ตุยกาวลบโยเลสุลุเชตเฟกะโลบะมิสเรียซาชิเดยานุริโกอังมีอังไตทุนไนโลเดฐานะที่ตุยกา ดูดูดันดูเรียพ่อยนบริตัยตุยกาวนี่ตุยกาวนี่คุณลบากุมนายลูกศิษย์ลูบุดเวล่ะนั่นมีอดโดนโดนสิ่งที่อาจีเนี่ยตูบุดเวล่ะลบานเนี่ยมิสริยาโอ้นายไล่ที่เชียงมาพ่อยนลูกศิษย์เนี่ยดานากุดลูกศิษย์เนี่ยตุยกาวนี่ลูกนายดานายเนี่ยลบานายเนี่ยมิสริยาโอ้นายเนี่ย ไอ้ตามิสริยาอันยิ่งจีดีกินวีนี่ลูกฐานะก้ามุติจับบ้านเนี่ยเลยตัวบาร์เร่จับบ้านของจีเลยเป็นเจ้ามาจากการยิ่งชิดจับบ้านในป่วยเพราะยามันได้ไปป่วยเนี่ยจับตมิวยันได้ไปป่วยเนี่ยจับตมิวทำมิวใส่ได้แต่เช้าสิมันได้ไปอ่ะมันได้หนีได้ที่เด็ดเสียแบบ จับมันในป่วยนับไปก็ยันในใจป่วยจับมันจีไรลูกเชียนพระธรรมอันยี่จีดีไม่ใช่ช่วงยนต์ยังก็ทวารลาบีไม่รู้จับมันดียี่จีกินไอ้ลูกเบ็ดฐานะก้ามุติเลยเบ็ดลูกบ้านโดนอ่ะไอ้ตาสาชีเดไม่สิยาสาชีเดอันยี่จีกินได้อันยี่จีดีไม่เล่นจานลูกยี่จีกินลูกฐานะดี จับบ้านเนี่ยดูแต่ขั้นยังจะลุ้นเสียงพ่อยนบริตาดีฐานะกูจะอยู่ในปุ่ยดีพี่เด็กค่ะจับบ้านเนี่ยตัวอยู่พอร์ดี
ရှိတယ်ညကြီးကင်းလို့လောဘမစရိယတွေကိုနိုင်လို့ဌာနကောင်းမှုသည်လောဘအိတ်တာမစရိယစရှိတဲ့မှိုက်တရိုက်တွေကိုလောင်ကျွမ်းစေလို့မိနဲ့လဲတူပါလေဌာနမိနဲ့တူအမှိုက်တရိုက်အညစ်အကြေးတွေကိုလောင်ကျွမ်းစေလို့မိနဲ့တူတယ်ကဲဒါဘုရားပြီးတဲ့ဥမာတွေပေါ့ သဗျာအချိန်နေရချိန်နေနဲ့လိုက်လို့ညီထွေဖြစ်တဲ့တရားဓမ္မတွေခေါ်ကြဆုံးမှတွင်တင်ပြီးတော့ဒီဒါနာကောင်းမှုပြည့်စုံသူသည်ဒီဘဝမှာလည်းပဲကြောင်းရွံ့ထိတ်လန့်ခြင်းကင်းရသလိုနောက်တန်တရားမှာလည်းကြောင်းရွံ့ထိတ်လန့်ခြင်းဤကင်းပါလိမ့်မယ်လူရှင်ပုဂ္ဂိုလ်တွေကလက်ရှိကာလမှာလေ အလှူဒါနရဲ့အရှိန်ဟွာအလှူဒါနရဲ့တကိုးအစွမ်းရောက်တယ်ကြောက်ရွံ့ထိတ်လန့်ခြင်းကင်းတယ်ဘုရင်တို့ဒါနပြုသူနဲ့မပြုသူပေါ့ကျိုးပေးခြင်းရှင်လိုက်တဲ့ခါကျတော့ဒါနပြုသူကပရိသတ်သေးကိုဝင်ရဲထွက်ရဲတယ်မလှူမတန်းတဲ့သူကပရိသတ်သေးမဝင်ရဲမထွက်ရဲဘူးဥစားပေးမှုကွာတယ်ဘုရင်တို့ လူသူနဲ့မလူသူပေါ့ကိုကိုယ်တိုင်ပဲစဉ်းစားကြည့်ပါဘာသူဥစားပေးလူတဲ့သူပဲဥစားပဲအတူရှင်ပုဂ္ဂိုလ်တွေဆိုလို့ရှိရင်ဟာသူတို့ကလူရှင်တွေပဲเนาะလူရှင်တွေပဲအတ္တနိယကြွပါဒီမှာနေပါစားပါတောက်ပါဥစားမပေးဘူးလားပုဂ္ဂိုလ်ကြည့်တာလားကုသိုလ်ကြည့်တာသူဒါနကောင်းမှုကြောင့်သူ့ကိုဥစားပေးကြ ဒါနကောင်းမှုမရှိသူကမျက်နှာငယ်တယ်။ကြောက်ရွံ့ထိတ်လန့်မှုတွေနဲ့နေရတယ်တဲ့။လက်ရှိဘဝမှာလည်းပဲတိမ်တိမ်ငယ်ငယ်နဲ့နှမျောတွန့်လို့သူကနေရတယ်။နောင်တန်တရားမှာလည်းကြောက်ရွံ့ထိတ်လန့်စွာနဲ့တန်တရားကျင်လေကြရတယ်။ဒါနကုသိုလ်ရှိသူကဘာကိုမှကြောက်စရာမလိုဘူးတဲ့။လက်ရှိဘဝမှာလည်းကြောက်ရွံ့ခြင်းကင်းသလိုတန်တရားအတွက်လည်းပဲကြောက်ရွံ့ခြင်းတွေ ကင်းပါလေဒါနကောင်းမှုသည်ခိုင်ခံတဲ့မြို့ကြီးနဲ့လည်းတူပါလေဒါနအစွမ်းဘုရားရှင်ရှင်ပြတော့မြို့ကြီးနဲ့တူတယ်တဲ့စီးမွေတည်ခြင်းပေးတယ်ကင်းပြီးတော့တမျိုးလုံးตายာလှပတဲ့မြို့ပေါ့စီဝါရေကောင်းမွန်တဲ့မြို့တွေလှပခံရတဲ့မြို့ကြီးတွေကြီးလိုက်လို့ရှိရင်တော့ဆင်းရဲခြင်းတွေကင်းကြလို့စောင်းဝန်တွေကြီးတွေပြည့်စုံကြလို့တာတာရရ လာလာပါပါနဲ့နေနိုင်ဝတ်နိုင်စားနိုင်ရဒါနာကောင်းမှုပြည့်စုံသူကလည်းဘယ်ရောက်ရောက်ဘယ်နေနေဘဝမှာตายာလှပနေလိမ့်မယ်ဒါဒါနရဲ့အစွမ်းတွေကိုသိသွားပြီဆိုလို့ရှိရင်ဘုန်းကြီးတို့ကဒီအစွမ်းတွေကကိုလူကျင်လက်ရမှာပဲမလူကျင်လက်ရမှာဘယ်နေရာလူလူဒါနကောင်းမှုပြည့်ရင်ဒီအကျိုးကျေးဇူးတွေကတော့ရမှာပဲလို့သိတဲ့အပြင် လူလိုက်တဲ့တန်းလိုက်တဲ့အခါမှာပို့အကျိုးများအောင်ရွေးချယ်ကြတော့သာသနာလူသားတဲ့ဆာလို့ရှိရင်သာသနာလူသားပို့အကျိုးမများဘူးလားသာသနာကိုလူတန်းချင်းကပို့ပြီးတော့ကျေးဇူးကြီးအခုမိသားစုတွေကတရားအလှူပါလူကျင်တယ်ဘကိုးမှာဘကိုးမျိုးမှာတရားလူလူကျင်လို့တယ်တမန်တော်ကဒီမျိုးမှာ ညို့သူမြို့သားတွေအတွက်တရားလူကြီးပေးကြရှင်မောတော်ဖုရားနောက်ခံထားပြီးတော့တော့တရားနာယူကြတရားနာပရိသတ်တွေလမ်းမြှောက်ကြည့်လိုက်လို့ရှိရင်ကိုယ်မျက်စိရှိတော့ရှင်မောတော်ဖုရားကြီးဖူးရဒီနေရာဒီရင်မြေမှာဓမ္မသဘင်ဆင်းရဲကျင်းပါပြီးတော့တရားမိုးကြီးသုံးဖြိုးနေကြတရားကြီးတွေတောက်သုံးကြအဲ့ဒီတရားဓမ္မတွေတည်နေရှိနေတာလည်းပဲဘုန်းကြီးတို့ပရိသတ်ရဲ့သာသနာ ရှိနေလို့လို့ပြောရမှာပါရှိလို့ကဲသာသနာမရှိရင်တရားဆိုတာရှိဘူးဖះဆိုတာရောရှိအောင်သံဃာဆိုတာရောရှိအောင်ကဲသာသနာမရှိဘာမှမရှိမြတ်စွာဘုရားအဆုံးအမသာကွယ်ပြောက်သွားလို့ရှိရင်ဗုဒ္ဓယတနာဖះယတနာလည်းမတည်တော့ဘူးဓမ္မယတနာလည်းမရှိတော့ဘူးသံဃာယတနာလည်းပျောက်ဆုံးသွားမယ် သာသနာတော်ကြီးတည်ရှိနေလို့ဖះဆိုတာကိုကြည်ညိုရတဲ့တရားဆိုတာကိုကြည်ညိုရတဲ့သံဃာကို
ไอ้เราดีตาธนาเยอะอยู่ดันในธรรมะเทิงเทิงเมื่อเศร้าเศร้าเมื่อกุญย์เมื่อลูกนั่งลงตัวหมดไม่กล้าหรอกไอ้เราลงตัวไม่ดอกปีกันหลุดได้ยินดีตาธนาพิวอัลลูปาลูตาธนาพิวปกุฎีบ่เนาะคือถ้าหลุดได้หลุดได้อ่ะจะลดที่เมียนาเลยไปหรอจะลดหลุดจากลูกเชียนปูไปหรอตาธนาจิตโตเต็มมาไหมท้องอามาไหมปีเดือน ปีบาบดีในงานเนี่ยมาเลยตาธนาลูกอันเดียบีบาในงานเนี่ยมาเลยลูกอันนี้ได้แต่ชาติชาติมีเดียมาเลยพออินโดนีเซียไปหรอเจ้าหนี้การนี้ดีจ้ะที่อาริโคจ้ะที่อาริพิจ้ะพี่นายลูกเชียงกับว่านั่นตาธนาพี่นายบุชูซาจาบุมลูละไอชูซาในจาบุด้วยตาธนาเย่ลูกอันเชียดีเลยพี่ซีจาบุลูเร่ลู อายุปิวตีน่าเลยบุตรตาธนาปิวลู่ลู่กูอยากกูดูกูอยากกามุติวันตาอายาพี่เอาเนาะปีที่ตอมนาตาพี่เอาที่เดียดเดินนาพออินหัวใจไปบาร์เลยอารมณ์ที่สิมาตาไปดอกกูจะเลยจิสุมีอาอเมียวินิตาดวาริจะเลยไปจิสุมีอาเลยตาธนามาเกวียพี่เอาท้องเอาตีดังพี่เอาว่าเอา จูซาบิโดเศร้าเศร้ากุญญ์นัยยะตะเพียบแม่ยันผู้ยันในบางอุเลสเลียนทุกเศร้ายาหยาบนัยยะบาซีกงตะดี